హాయ్ అండి. నమస్తే. వెల్కమ్ టు దాన్విత కిచెన్. ఈరోజు స్వీట్ రెసిపీ పాలకోవాని తక్కువ టైంలో ఎలా ప్రిపేర్ చేయొచ్చో చూపించబోతున్నాను. తక్కువ ఇంగ్రీడియంట్స్తో సింపుల్గా ఈ స్వీట్ని ప్రిపేర్ చేయొచ్చు. ఈ టేస్టీ కోవా బిళ్ళలు ఎలా ప్రిపేర్ చేయాలో వీడియోలోకి వెళ్ళి తెలుసుకుందాం. ముందుగా స్టవ్ ఆన్ చేసుకుని ఒక ప్యాన్ పెట్టుకొని అందులో 2 టేబుల్ స్పూన్ నెయ్యి వేసుకొని ఈ నెయ్యిలో అరకప్పు కాచి చల్లార్చిన పాలను వేసుకోవాలి. తర్వాత ఇందులోకి 1.5 కప్పు మిల్క్ పౌడర్ని వేసుకోవాలి. ఈ మిల్క్ పౌడరు మార్కెట్లో దొరుకుతుంది. ఎవ్రీడే మిల్క్ పౌడర్ అని ఉంటుంది. అందులోకి 1/4 కప్ షుగర్ పౌడర్ని వేసుకోవాలి. వీటన్నింటినీ లో ఫ్లేమ్లో కంటిన్యూస్గా మిక్స్ చేస్తూ ఉండాలి. 10 మినిట్స్ దగ్గర పడేంత వరకు, షుగర్ పౌడర్ మెల్ట్ అయ్యేంత వరకు పాల పొడి, నెయ్యి, పాలు అంతా మిక్స్ అవ్వాలి. వీడియోలో చూపిస్తున్నట్లుగా ప్యాన్కి సపరేట్ అయ్యి చిక్కబడ్డాక అందులోకి 1/2 టీ స్పూన్ యాలకుల పొడి వేసుకోవాలి. యాలకుల పొడి వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇలా మొత్తం చిక్కబడ్డాక స్టవ్ ఆఫ్ చేసుకొని కొంచెం చల్లారనివ్వాలి. ఇది గోరువెచ్చగా ఉన్నప్పుడే కోవా బిళ్ళలు చుట్టుకోవాలి. చేతికి నెయ్యిని అప్లై చేసుకొని కొద్ది కొద్దిగా ఈ మిశ్రమాన్ని తీసుకొని కోవా బిళ్ళలు రౌండ్గా చుట్టుకొని సర్వ్ చేసుకోవడమే. అంతేనండి. తక్కువ టైంలో ఈ కోవా బిళ్ళల్ని ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. ఈ గార్నిషింగ్ కోసం పిస్తా పప్పుని వేసుకుంటున్నాను. స్వీట్ ఇష్టంగా తినేవారికి ఈ పాలకోవా చాలా నచ్చుతుంది. ఈ ఇన్స్టెంట్ స్వీట్ పాలకోవాని మీరు ఒకసారి ట్రై చేయండి. మీకు ఎలా వచ్చిందో నాకు కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మై ఛానల్ దాన్విత కిచెన్ తెలుగింటి రుచులు.